자, 여기는 귀여운 애들. 와 귀여워. 기니피그래 기니피그. 이제 또 줘봐. 잘한다 이서. 아 얘도 줘. 얘네 애기들도 줘. 못 떨어져. 애기들도 줘볼까? 아빠가 이렇게 잡아줄게. 안 떨어지게. 이거 줘봐. 줘봐봐. 그렇지. 먹어 친구들아. 많이 많이 먹어 뚱뚱이들아. 보자. 무섭지 않아. 움직이지 거북이 움직이지 그럼. 그럼 거북이는 움직이지. 이제 손으로 해 손으로. 손으로 집어. 손으로 집어서 국자에다 넣어. 던져. 던져. 그냥 그거 던져. 맞아. 때리는 거 아니지? 뭐야? 생쥐야? 생쥐야? 우와. 처음 보는데 너무 귀엽다. 코릴이? 캥거루지잖아, 캥거루지. 너무 잘 뛴다. 아니야? 뭐야, 그러면? 보다 작잖아요. 캥거루보다 작다. 이름이 코릴이래, 코릴이. 이거 먹니? 많이 먹어라. 이거 돌려보자 이거. 줘봐, 줘봐. 맞아. 오리? 먹어라. 주는 거 맞지? 우와. 온다. 이서 이제 먹이 줘. 이서가 먹이 줘. 아빠가 소리로 이서가 줘 먹이 줘. 이사 먹이 먹이 주래. 던져줘. 먹이 던져줘. 애기 타고 가봐. 사줘. 어디? 어머, 탈출했어. 저 어떡해? 나왔어 얘는. 어머머머머머머. 어떡해? 너는 왜 나왔니? 탈출했어 한 마리가. 어떡해? 오! 너라고. 난 어디로 갔나 했더니 있잖아. 아. 저번에서 찾았는데. 다이어트 정말 자는 애한테 던지는 거. 아이고 잘 주네. 귀찮대. 아, 잠자잖아. 또 가보자. 앵무새 저 위에 봐. 이제 어때? 앵무새가 어떻게? 안녕하세요. 짹짹했어. 얘들도 말해. 안녕하세요. 안녕. 쌍둥이야 쌍둥이. 커플이야 커플. 똑같아. 커플이야 커플. 뭐라고? 쌍둥이 안녕. 쌍둥이 안녕. 커플 안녕. 미꾸라지다 미꾸라지. 쌤이 오빠 온대야. 미꾸라지야. 먹었어? 잘해서 또 줄까? 이거 주죠. 알았어. 대고. 이거야. 먹어라 가까이 대줘야지. 이거. 먹어라. 먹어라. 오 먹었다. 오 먹었다. 오 신기하다. 싸워. 손 조심히 서. 싸워. 싸우지 마 얘들아. 먹고 있어? 먹고 있다. 먹는다 그지? 자 안녕 해줘. 여기는 무서워? 여기 중간에서 구경만 해. 안 무서워. 보자 뭐라고? 이거 주죠. 좋아요 잡아요. 꽉 잡아. 넘어지지 않을까 조심해. 줘. 먹어. 또 줘. 야, 그물 뚫리겠다. 먹어. 먹어.
이거. 앉아. 엄청 크다. 엄청 크다. 크다. 이거 이거 봐. 엄마랑 같이 와봐. 가까이 많이 못 나와. 그래서 엄마랑 여기서 가서 가야 돼. 말아 안녕 해줘. 안녕 담덕아. 너 색깔이랑 옷 잘 맞는데 사슴이랑? 우지랑? 찜질방 포스예요. 이세야, 그래서 여기 봐봐. 전도사님 여기 봐야지. 하나 둘셋 그치. 봐봐. 우와 꽃사슴 봐. 너 이제 엄마 필요 없구나. 메추리야. 우와. 내가 언니한테 자꾸 언니 부르니까 나 아니 얘 내 친구들한테도 언니라 그래요. 이모를 안 하고. 이세야 메추리야 메추리. 이세 얘가 누구라고? 사준 어떻게 먹어? 사주 그렇게 먹어? 어떻게 먹는다고? 와우 덥다. 어이구 우리 두찌 다음에 또 오자. 많이 봤어? 먹이 많이 줬어? 재미있었어? 반짝반짝 잘 됐어? 타조는? 말이랑 염소는 어땠어? 안 묻었어. 진짜? 다음에 또 오자. 안녕하세요.